네? 누구랑? 랜덤으로? 그럼 우리 셋이랑 너 혼자만 안 되잖아? 그냥 9시쯤 녹화해 그냥 같이 하면. 나 한 50분쯤에 갈 수 있을 것 같아. 지금 노래까지 넣고 있어갖고. 나 지금 베이컨 또 다른 희생자가 나타났다. 이 친구 발리겠는데 한 번밖에 안 이겼어. 이 친구 좀 잘 맞춰 은근히. 졌어 얘. 베이컨이 이겼어. 야 5킬 1됐으면 잘한 거야. 아, 근데 저번에 불카오스 카브랑 했을 때 저 사람 금내 올랐을 것 같은데 리더로. 아니 나 불카모스 상대할 카드를 조커피 카드를 갖고 왔지. 아 이거 마스터는 트리플 악셀을 적을게요. 이번에 좋아요를 표시하는 그 뭐지? 내가 소리를 좋아요를 누르는데 왜 됐지? 이게 내가 야 3대1? 할 수 있겠어? 소리 좋아요를 누른 적이 없는데 좋아요가 눌러져 있어. 이길 수 있어? 셋을 한꺼번에 상대하기 힘들텐데 괜찮나? 나는 106레벨에 61레 저거 안시 동률지도 나중에 볼게. 스킨이 똑같아. 위에는 스킨이. 오케이 나 준비됐어. 그거 붙으면 안 돼. 너 이거 붙으면 굉장히 불리해. 굉장히 불리 지금. 아 뭐야? 왜 1대1 중이야? 아니야 너 이동 수정 있잖아. 멸치야 1대1 뜨자. 밥 먹고 올게 잠깐만. 야 3대2를 하지. 똥 그럼 먹고 나까지 온다는데? 합해가지고 둘이서 싸울 텐데. 아 얘 3대1이요? 3대2. 어? 나까지 3대2. 합해서 둘 상대했으니까 3대1 아니야? 1이야. 만약 3대2였으면 이길만 하는데 저것도 힘들어. 야 그걸 못해? 나도 못해. 야 우리 둘이 다굴감에 이겨. 근데 쟤네 누군데? 아 랜덤이야? 이거 알지. 너 가면 니가 오히려 힘들걸? 차라리 엑소건? 아니 그 뭐냐 야 그 모서리 쪽에 모서리 큰일났네. 뒤쪽 그냥 아이고 뚝방이 우리 죽었을 텐데. 야, 이거 바로 앞에 3대1로 딱 못 죽여. 바로 앞에 이긴다. 있는 죽여야지 지금 순간 있어. 바로 앞에. 오이고 큰일났네요. 위로 올라가. 한 명이고. 야, 저 셋 중에 한 명이 지금 한 구수사 명이라도 쓰고 있어. 죽이면 또 가능성이 있는 거야. 아니 이제 가능성은 없어. 쏴! 넌 죽었어. 도망가. 뒤보 쏴! 지금 네가 왔던 곳. 106렙이 저거 구수사 쓰네. 쏴! 네가 왔던 곳. 뒤에. 뒤에 단검 있어. 조심해. 너 뒤가. 조심. 그러네. 그쪽. 죽은 시체 하나. 앞에 하나. 죽은 시체 쪽으로 하나 더 간다. 뒤에 베이컨. 쏴! 한 번 더. 오케이. 이거 티베기 하면 좀 손해야. 굉장히 손해. 쟤네 오히려 분발한다고. 갑자기 도발하면 도발 발동이 근데 된다. 뭐 이렇게 되게 많아? 얘 구구선도 있어. 저거 106렙이. RPG 있는 거는 확실해. RPG 좀 싸니까. 홍면목 vs 뽀로로는 대체 뭐지? 이거 위험하다. 플래건. 플레어건이 많이 위험하지. 데미지가 좀 많이 들어왔어 얘. 유효타 너무 많았어. 왼쪽, 오른쪽. 왼쪽부터 가. 야, 산탄이랑 RPG거든? 야 너무 많이 맞았다. 야 바로 뒤에 산탄. 오케이. 야 쟤 하나 메딕 바는 중. 오른쪽. 그쪽. 빨았어. 한 대 더, 딱 한 대만 더. 바닥에 있어. 위로 올라가. 지금? 오케이. 이 RPG가 각성했네.
근데 이거 구구세트 무조건 껴야 돼. 저 녀석 못 이겨. 저 녀석 셋 한꺼번에 상대하는 건 불가능. 이게 야 큰일 났다. 야 너무 많이 맞았어. 너 유터 너무 심하. 축구하는 게 좋아. 축구하는 게 아니 이제 큰일 났어. 바로 나도 올라가. 앞에 구구세트 앞에 플래건 니 거 아니야. 도망가. 큰일 났다. 너 네가 옹기냈다 쏴. 한 번 더 네가 옹기냈다가. 106렙 니 앞에 바로. 106렙 나도 니 올라가야 오른쪽에 돼. 있어요. 나도 올라가야 돼. 106렙 오른쪽에 있어. 위로 올라가 일단. 뒤에 또 뒤에 한번 쏴. 뒤에. 아. 야 우리 둘이라면 가능해. 아니 나랑 같이 야, 하자. 우리 둘이라면 나도 같이 가능해. 하자. 나도 같이 하자. 쟤네 쫄이라고 할까? 쫄? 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 절. 이거 해볼까? 야 저기다. 가자 가자. 쫄. 아, 쫄쫄쫄쫄쫄쫄. 쫄. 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 쫄쫄. 근데 쫄하는 건 좀 재미없다. 아니 쟤네가 안 오잖아. 네. 아 형 나와 있어. 나랑 꽁치랑 같이 해볼게. 아 둘이서 2대2로? 야 꽁치 와. 우리면 가능해. 우리라면. 하고 와. 아니 너랑 하는데 왜 나 있으면 안 해? 너 아까 너 레벨 높아서 그래. 아니야 꽁치가 나보다 레벨 더 높아. 아니 니 지금 무기를 봐. 확률 지금 승률을 봐. 왜? 야, 플레이어 80%. 80%가 뭐 대수야? 얘 50%야. 나 얼마냐? 너 50%라고. 얘는 나 50%. 나 50.1. 80인데. 난 50.1. 나 반반이.